যিসকল ছাত্ৰীয়ে স্কুটি কেনেকে চলায় এতিয়াও শিকা নাই আপোনালোকে শিকি ল'ব দেই। হাতখনহে মেইন, হাতখনক কন্ট্ৰোল কৰি ৰাখি वो सब फाटक सब सिग्नल मैं तोड़ आया मैं उठे दिल छोड़ आया। कह दी ना तूने मुझे মানুহৰ লগত কথা পাতি যোৱাচোন প্লিজ প্লিজ। कि मैं किसी और से शादी कर रहा हूँ। এইটো নকৰিবা দে। अरे हमारी शादी तो तब हो चुकी थी जब मैंने तुझे आई लव यू बोला था और तूने मुझे आई लव यू टू Hey y'all, come look at this. আমার এক্সাম পোস্টপোন করে দিও স্যার, সেকেন্ড ইয়ার এক্সাম পোস্টপোন করে দিও। সেকেন্ড ইয়ার এক্সাম হে তোর পরীক্ষা দে, পাস কো ফেল কৰিলে পাস কৰাই দিম কিন্তু পৰীক্ষা দে। তোমাৰ ঘৰৰ সন্মুখতে বহি পিকনিক খাম, কিনো কৰিবা চাওঁ আমি। अबे मुझे चाय वाले से नफरत हो गई है। मैं बर्दाश्त नहीं कर सकता चाय वाला, उसको नाम नहीं लेना। झूठ बोलो, बार बार झूठ बोलो, जो भी बोल सकते हैं सब झूठ बोलो, जहां भी बोल सकते हैं झूठ बोलो, जितनी बार बोल सकते हैं झूठ बोलो, झूठ बोलो, झूठ बोलो। इससे ज्यादा गया गुजरा कोई है ही नहीं। মোৰ নাম হিমন্ত বিশ্ব শৰ্মা। ইয়াৰ পৰা আঁতৰা আৰু এইটো কাম জীৱনত হিমন্ত বিশ্ব শৰ্মাৰ লগত ট্ৰাই নকৰিবা। Sir, ever high diok. Mama, I love you. I love you too.